এর বাদেও কেউরর লাগে আর কেউ লাইড়া তাই। মাতইন না কেনে? লক্ষ লক্ষ টেকা খরচিয়া লাইড়া তাইন, আর হিগে তুমার ফুলের মালা গলায় দিয়া মামার বাড়ি যায়। بل هو قرآن مجيد। কইলা, তুমার তান হেদায়তর লাগি, তুমার তানরে বেহেশতো নিবা লাগি, তুমার তানরে আমার মায়ার বানাইবা লাগি, দুনিয়া আখেরাতে তুমার তানর সুখ শান্তির জিন্দেগির ব্যবস্থা করবা লাগি, আর বেহেশতো আওয়ার বাদে আমার দিদার পাইবা লাগি, আমি তুমার তানরে যে কিতাব দিছি, ই কিতাবর নামটা কউক্কা, কোরআন মজিদ। দুই নাম একলগে আইছে, পয়লা কোরআন আর বাদে মজিদ। কোরআন তে মজিদ কইলা কেনে? কোরআন কারে কয়? এক সংজ্ঞা অইলো কোরআন অউ কিতাব যেখান আল্লার পক্ষ থাকি জিবরিলে আমিনর মাধ্যমে আল্লার রসুলর সিনা মোবারকো নাজিল অইছে। অখানর নাম কিতা? কোরআন। দুই নম্বর, কোরআনরে কোরআন অউ কারণে কওয়া অয় যে আস্তা ওয়ার্ল্ডর মাঝে যত বই পুস্তক আছে, সব থাকি বেশি যে কিতাব তিলাওয়াত করা অয়, ই কিতাবর নাম কিতা? অউ অত মানষর মাঝে তিন চাইরজন আমার আগে মাতিলা, আর কেউ অউ হক কথাখান মাতিলা না। সারা ওয়ার্ল্ডর বই কিতাবর মাঝে সবচাইতে বেশি কুন কিতাব পড়া অয়? মাদ্রাসাত পড়া অয়, মসজিদো পড়া অয়, বাড়িত পড়া অয়, একলা একলা পড়া অয়, আটতে পড়া অয়, হাফিজ সাব অকলে আটি আটি পড়ইন না নি বা? বইতে পড়া অয়, বাংলাদেশো পড়া অয়, ভারত পড়া অয়, লন্ডন পড়া অয়, আমেরিকাত পড়া অয়, এই ফ্রান্স পড়া অয়, ইটালিত পড়া অয়। ওয়ার্ল্ডর এমন কুনু জাগা নাই যে জাগাত কোরআন শরীফ তিলাওয়াত হয় না। কথা ঠিক নি না ঠিক না? এরলাগি ইখানর আরক নাম অইলো কোরআন। ما يقرأ به, যেটারে সব সময় তিলাওয়াত করা অয়। ইজাত কিতাব জমিনর বুকুর উপরে আর অইছে না নাই? কওয়া, আগাগুড়িয়ে হকলে কউক্কা, আর নাই। এর বাদে আল্লায় ফরমাইলা, আমার ই কোরআন খালি তিলাওয়াতর লাগি নায়, ইখানর লগে আরক নাম লাগাইল মজিদ। সুবহানাল্লাহ, বড় করি কউক্কা। ইলা গাঁও দেশো বউত মজিদ ভাই অকল আছইন, আছইন না নি? আব্দুল মজিদ আছইন না? আর ইখানর নাম কিতা? মজিদর অর্থ কিতা? আল্লায় ফরমাইলা, আমার এই কোরআন অন্তর দিয়া আমার কিতাব বলিয়া যেইন তিলাওয়াত করবা, ই কোরআনে তান সম্মান বাড়াইয়া দিবো। তেরাবির নমাজ হাফিজ সাব অকলে পড়াইন, বেশিরভাগ হাফিজ সাব অকল খালি হাফিজ সাব নায় নি বা? মাতইন না কেনে? এইন কোরআন শরীফর অর্থ জানইন নি? জানইন। কিন্তু খালি কোরআন শরীফ ইয়াদ করার কারণে আমরা তানরে ডাকি কিতা? হাফিজ সাব। 7 বছরর ফুয়া, 6 বছরর ফুয়া, সারা কোরআন শরীফ ইয়াদ করলে। আছইন নি না নাই? সারা কোরআন শরীফ ইয়াদ করলে। এই বছর তো মিডল ইস্টর বহুত দেশো বাংলাদেশর 12, 8, 13 বছরর ফুয়াইন্তে হাজার হাজার, শত শত দেশর হাফিজ সাব অকলর লগে প্রতিযোগিতা করিয়া হাফিজির 1 নম্বর উপহার লইয়া আইছইন বাংলাদেশো। ইতার কুনু সরকারি মিডিয়ায় প্রচার করে না। সরকারি মিডিয়ায় প্রচার করলে অনেক হেড়িত জিতিলে, মাতো না কেনে? কোরআনওয়ালার কথা ইতায় মাতইন না। 7 বছরর বাইচ্চা মাঝে মাঝে ঘরো মুতিও দেয়। এর বাদেও তার বাপে কিতা ডাকইন? চাচায়, দাদায়, চেয়ারম্যান সাবে, ওসি সাবে, দারোগা সাবে, হকলে হাফিজ সাহেব। সাহেব অগু সংক্ষেপ অইগেছে, সাব অইগেছে। হাফিজ সাহেব। আল্লায় কইলো, দেখো, ঘরো মুতে কিন্তু আমার কালামর লগে সম্পর্ক থাকার কারণে সম্মানসূচক শব্দ আমি লাগাইয়া দিলাইছি। আর খালি আমি লাগাইছি না, তুমিতাইনও সম্মানর সাথে লাগাইছো। হাফিজ সাহেব। কারি সাব, এইন হাফিজও নায়, আলিমও নায়, শুদ্ধ করি কোরআন শরীফ পড়ানি জানইন, তানরে কিতা ডাকইন? সাব। অউ দেউক্কা সাহেব লাগাইল। অথচ আমরার দেশো খালি সাব ডাকবা লাগি ইলেকশন আইয়া হারলে লক্ষ লক্ষ টেকা পানির মতো মানষে ঢালরা। কইতা মেম্বার, কও না, sub, chairman sub, MP sub. এর বাদেও কেউরর লাগে আর কেউ লাইড়াতাইন। মাতইন না কেনে? লক্ষ লক্ষ টেকা খরচিয়া লাইড়াতাইন, আর হিগে তুমার ফুলের মালা গলায় দিয়া মামার বাড়ি যায়। আমার দুস্ত অকল, বুজুর্গ অকল, তে আল্লায় যে কইলা, আমার কোরআন শরীফর লগে যারার অন্তরর, আত্মার, বডির, শরীলর সম্পর্ক অইবো মজিদ, এই কোরআন শরীফর লগে থাকার কারণে আমি আল্লায় কোরআন শরীফর মাধ্যমে তার সম্মান বাড়াইয়া দিমু।